ఈ సాయంకాల సమయంలో ప్రభా మా మధ్య మీరు ఉన్నారని నమ్ముచున్నాను ప్రభా. అయ్యా ప్రభా, ఈ పాటల్లోనూ ప్రభా, వాక్యంలోనూ, సాక్ష్యంలో కూడా మీరే మాతో ఉంటారని నమ్ముచున్నాను యేసయ్య. ఆది నుంచి అంతం వరకు మీరే అధ్యక్షత వహించుకుని నడుచున్నాను నా తండ్రి. ఎక్కడ లైన్స్ కట్ అయిపోకుండా ప్రభా, సిగ్నల్ ప్రాబ్లమ్స్ లేకుండా సహాయం చేయండి. గ్రూప్ సభ్యుల ప్రతి ఒక్కరికి ప్రభా, ఏ అవసరంతో నాకు తెలియదు కానీ ప్రభా, మీ వాక్కుతో మీరు మాట్లాడమని అడుగుచున్నాం ప్రభా. మీ మాట కోసం మేము ఎదురు చూస్తున్నాం నా తండ్రి. మీ మాటతో మాకు ఆదరించమని అడుగుచున్నాం నా తండ్రి. ఈ చిన్న ప్రార్థన పాసనిలో జ్ఞాపకం చేసుకుంటారని మా ప్రభుత్వం అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. దేవుడైన పక్షమైన విరోధెవ్వడు, దేవుడైన పక్షమైన విరోధెవ్వడు, దూతలైనను ప్రధానులైనను, దూతలైనను ప్రధానులైనను, ప్రభు ప్రేమ నుండి నన్ను వేరు చేయునా, క్రీస్తు ప్రేమ నుండి నన్ను వేరు చేయునా. రక్షకుడా రక్షకుడా యేసు ప్రభు స్తోత్రము దేవా, స్వచ్ఛమైన నిత్య ప్రేమ చూపిన దేవా, స్వచ్ఛమైన నిత్య ప్రేమ చూపిన దేవా, రక్షకుడా. ఒక్క వాక్యం అనేది బయటపరచుకుంటారు. నా జీవితం ఇట్లా గడుస్తూ ఉండగా జనవరి వచ్చి గ్రూపులో నాకు కూడా దేవుల అక్కరంతా తెలుసు కాబట్టి నన్ను గ్రూపులో వచ్చింది, నన్ను చేర్చినారు. అట్లా ఈ సమయాలన్నీ రుడిగా చేసుకుంటుందాన్ని. ఈ కరోనాతో కూడా చాలా ఇదైపోయినాను. మందిరం లేక దుఃఖం వచ్చింది. బాగా సైతానుడు బాగా మనలు దుఃఖపెట్టేటట్లు చేసినాడు. మనల్ని ఎప్పుడు ఏడితే తిని కూడా వాళ్ళని కూడా పట్టదు. నేను ప్రార్థన చేసుకోవాలన్నా కానీ ఆయన బాగా అలసిపోతుంది. నేనే కొంత చేసుకుంటే నిద్ర వచ్చేంత వరకు దేవుని నడుపుకుండేది. ఏదో నాకు పని అంతా నేను పని చేసుకోవాలి. ఇంకా ఆయన పని చేయడం వస్తుంది, అలసిపోతుంది. ప్రయాణం అంత దూర ప్రయాణం కదా, చెప్పేది ఏదో ఉన్నసాటి కారణం కొంత కార్యం చేసేది. ఆయన పంపించేది. కానీ మళ్ళీ వచ్చేంత వరకు ప్రభావాన్ని చేతుల్లో పెడుతుంది కదా, తీసుకురాదు ప్రభావ. ఎన్నో పరిస్థితులు ఉన్నాయి కదా, మీరు మమ్మల్ని ఏర్పరచుకున్నావు కదా, మాకెవరున్నారు, నువ్వు కాక ఎవరున్నారు తండ్రి. మమ్మల్ని అనంతపురానికి చేర్చినావు కదా, మా ఊరంతా మా బంధువులను విడిపించినావు కదా ప్రభావ. నువ్వు నాకు చక్కని దేవుడు దొరికినావు కదా ప్రభావ అని ఇట్లా ఆలోచనలతో దేవుడి ముందర చెప్పుకుండేది. ఆ బాబా వచ్చేంత వరకు అట్లని ఎదురు చూసుకుంటూ ఉండేది. వస్తుంది, అలసిపోతుంది, ఏదో ఇంత చేసి పెడితే మందిరానికి పోదాం. నేను అలసిపోయిన మా మందిరానికి అంత సరేలేనిది. అట్లా కొనసాగుతుండగా ఇట్లా గ్రూపులో చేరినప్పుడు మీ ప్రార్థనలు, మీ యొక్క సాక్ష్యాలు, మీ యొక్క పాటలు నేను విని ఈ ప్రేమ నాకు అర్థం కాదు. అప్పుడు ఇక్కడ అంత ప్రేమ లేదు, తెలియదు. మేమన్ని జనాలు మేము అంత ప్రేమిస్తారనేది కూడా తెలియదు. మందిరానికి నడిపించాము మాత్రము. మమ్మల్ని ఎంతో ప్రేమించి మందిరానికి నడిపించినారు. వాళ్ళు సేవకు పోయినారు. అయినా మందిరంలో మేము తల్లి బిడ్డ కదా, ఇల్లు వాళ్ళు ఉన్న వాళ్ళు బాగా మాట్లాడుకుంటారు, బాగానే వాళ్ళు ఉంటారు. ఏదైనా దేవుడు వాక్యం అనేది వచ్చాడు. తల్లి బిడ్డ అట్లా కొనసాగుతుండగా నెమ్మది లేదు, సమాధానం లేదు. ఎట్లా భయము భయము భయం, ఏం జరుగుతుందో, ఏమైపోతామో తండ్రి, ఎక్కడ పోయేది, ఎవరబ్బా మమ్మల్ని. ఇదే నాకైతే ఇదే పట్టుకుంది. అట్లా ఉండేది. ఎంత ప్రార్థన చేసుకుని అదే భయం వస్తుంది. అప్పుడు ఈ గ్రూపులకు చేరినప్పుడు జనవరి నుండి నెమ్మదిగా ఉందాము. బిడ్డ కూడా దేవుడు అంటప్పుడు మందిరానికి లేదు, సన్నిధి దేవుని పదాలు పేరు చేసుకుందామంటే నువ్వు చేసుకోము అనేది. అట్లా చెప్పేదానికి కోపం పుట్టిస్తాను కదా అనేది ఊరుకునే ఉండేది. నేను చేసుకుని పడుకుండేది. అట్లా కొనసాగుతూ ఉండగా ప్రభు ఎప్పుడైతే గ్రూపులకు మేము దేవుడు సాయం చేసినాడో మేము మధ్యకి మమ్మల్ని ఆయన్ని పరిగెత్తుకుంటూ వచ్చింది. ఇంతగా ప్రేమిస్తారు కదమ్మా అక్కగారు, నేను ఎడగలిచలేదు, ఇట్లనా అని ఆయన అర్థం చేసుకుంది. ఈ ఫిబ్రవరి పాటలు పాడుకునేది. ఎప్పుడు అత్తగాని పాటలు పాడుకుంటాండే. ఆ పాటలన్నీ ఊరికి పాటలు పాడుకుండేది. బైబిల్ చదువుకుండేది, పాటలు పాడుకుండేది. ఇట్లా కొనసాగేది. ఆ పాట శ్రమల్లో, కష్టాల్లో, నిజల మధ్యలో, అధికారుల మధ్యలో ఆయన అట్లా పెళ్లి కాలేదని పరిస్థితి. వాళ్ళు చిన్న చూపు చూసుకుండేది. మంచిగా చెప్పింది, భయంతో చెప్పింది పని ఆడ.
ఎంతగా మంచిగా చేసినా ఏదో తప్పు పెడతారంట. ఎవరో మళ్ళీ పక్కన అనుకుంటారంట వాళ్ళు చాలా బాగా చేస్తుంది పని, పాప బాగా తెలిసింది, బాగా చేస్తుంది పని పెర్షి అని మళ్ళీ వాళ్ళు అందరూ అనుకుంటారంట. అట్లా అనుకుండేది మళ్ళీ ఆ పాప చేసిన పని మళ్ళీ ఆ పాప ముందర భయపెట్టాడు ఆ పాపని. అట్లనా నన్ను అట్లండ్రమా నాకు ఎందుకు మా దేవుడు నన్ను ఊరికి చచ్చిపోయేది మేడమా, ఎవరిని ఇద్దరిచ్చాను మనము ఏంటుకుంటాను మన ఇద్దరు అనేది బోర్ నడిచేది. అట్లా ఎందుకు అవుతుందమ్మా, చచ్చిపోయేదంతా సమాజం ఉంటుందో, గురి చచ్చిపోతే మనం నరకానికి పోతాం కదా. దేవుడు విషయంలో దేవుడు శంభ అన్నాడు కదా, బాధలు కొన్నాడు కదా, ఆ బాధలకు సారిని గుర్తించుకున్నాడు. దేవుడు ఏదో మనం రక్షించుకున్నాడు, ఆయన ప్రాణం పెట్టి కొన్నాడు, తన బిడ్డలకి చేసినాడు. మనం అన్ని బిడ్డలంటే విడిపించుకోలేడు, దేవుడు విడిపించినాడు. పట్టణంలో ఉండాలంటే మనకు చేత కాదు, నేను దేవుడు కృపే ఇది అని అట్లా చెప్పేదాన్ని. అట్లే ఉండేది. ఇంకా గ్రూపులకు వచ్చినాక బాగా మీతో కలిసి మేము ఒక ఆనందంతో బాగా సంతోషంతో, వాళ్ళు ఏమన్నా కానీ ఎక్కడ వాళ్ళు కూడా అట్లా ఏం ఇప్పుడు పట్టించుకోరంటే బాగా చూసుకుంటారు. ఆఫీసులో కూడా ఏమంటే వచ్చిపోయేది. దేవుడు అంటే దేవుని సమితి 1 గంట వరకు గ్రూప్ అయిపోయినా కానీ మళ్ళీ వాటి చదువుకుండేది, మళ్ళీ పాటలు నేర్చుకుండేది. పండుకోమ్మ మళ్ళీ పొద్దున్నే డ్యూటీ వాళ్ళు కూడా మళ్ళీ నిద్ర మళ్ళీ పోలేవు, పండుకుంటే నేను నిద్ర వచ్చి పండుకుంటలేము, నాకు పాటలు ఆశగా ఉంది అని. సరేలేని నేను పండుకుండేది. మళ్ళీ వచ్చేది పొద్దున్నంత క్యారీ చేసేది, పంపించేది. ఇట్లా కొన్నిసార్లు సంతోషంగా ఉండాలన్నారు. ఇప్పుడు ఇద్దరు నాకు గ్రూపు బిడ్డకు ఆ పాపకు 9 గంటలకు వస్తుంది. 9 గంటలకు ఆ పాప ఆ హృదయ చేసుకునే సమయం అంతా దేవుడు మీ మధ్యకు ఆ పిల్లలు తెచ్చిపెట్టినాడు. ప్రార్థన చేయాలా తెలిసి అని పిలుస్తారు, పరిగెత్తుకుంటూ వచ్చేది. అక్కాయి పిలుస్తుంది, పరిగెత్తుకుంటూ వచ్చేది. దేవుని సన్నిధిలో బాగా సమర్పించుకుంటాను. దేవుడు తిరిగి సమర్పించినాడు ఆ బిడ్డను తండ్రి. అది ఎంత సంతోషం అంటే నాకు ఆనందం పట్టలేను నేను. మీ మాటలు, మీ సాక్ష్యాలు, మీ పాటలు ఇవన్నీ నాకు అర్థం కాకపోయినా కానీ అంత సంతోషం వచ్చింది, నెమ్మది వచ్చింది. నాలోదంతా మాలోదో అని ఇచ్చిపెట్టిపోయినాయి మమ్మల్ని భయపెట్టించేటవన్నీ. మిమ్మల్ని బట్టి మీ గ్రూపులు చేరినాక నెమ్మదిగా ఉందమ్మా నా బిడ్డ. నేను చాలా మేలంటే సంతోషము, సమాధానంగా ఉందమ్మా. అక్క ఒకరోజు ఇక్కడ వచ్చి అనంతపురానికి వచ్చింది. ఒక వారానికి అక్క పోయింది, అందరింట్లకు దర్శించిపోయింది. అక్క దర్శించిపోయింది. ఒక 1.5 వారం అట్లా అయిపోయిందేమో. ఒక రాత్రి నాకు ఏం కలాపు, నాకు ఒక్క క్షణంలో నాకు కంట్రెక్ట్ ఆరిపోయి కన్ను మూసి తలకే తెలిసి క్షణమే నేను చూసిండేది. ఎవరు మనుషులు లేరు కానీ ఒక్క మైదానం ఉంది, అక్కడ కిందికి చూస్తావా, కిందికి చూడు అన్నారు. ఎవరు అన్నట్లయింది, మనుషులేం కనపడలేదు. పైన నుంచి కిందికి చూసినాను. కిందికి చూస్తే ఇప్పుడు ఏలియానా ఆయన హైదరాబాద్ వచ్చి తీసుకొని పోయింది. ఎవరురా నాకు తెలియదు కదా. అది నేను ఒకసారి అది చూసింటే ఇక్కడ నాయన వస్తాడంట అన్నారు, కానీ ఇట్లా చూస్తే అట్లా మన అగ్గినట్టుంది, ఒక్కసారి ఒక బండి ఉన్నట్టుంది, ఒక రథం ఉన్నట్టుంది. అది ఇట్లా చూస్తే ఏం తల్లి అక్క ఎట్లా ముందుతుంది అనుకున్నాను. అది ఎంత ఎలుగో ఎంత అగ్గో కానీ తెలియదు, అంత వెలుతరుంది. అది అట్లా కనపడింది నాకు. కన్ను రెప్ప మూసి కలిపే నాకు ఆ వాకన్లు కనపడినాయి, అది కనపడినాయి. ఇట్లా చూసినాను, పైన నుంచి కిందికి చూసినాను. ఒక్క క్షణం ఉండదు కానీ రాదు నాకు. ఎట్లా చెప్తుండేది ఏమో చెప్పు, మా అక్కర్లతో సాక్ష్యంలోను అనింది. ఆ పొద్దున మీద చెప్పుదామని సగం మర్చిపోయినాను. అవన్నీ కూడా చెప్పుదామని ఇట్లనే పోతాను నాకు. ఈ పొద్దున్న తీర్మానం చేసుకొని ఎట్లనే ప్రభా నేను చెప్తాను బిడ్డల మధ్యలో, నాకు తెలియదు నీ బిడ్డలని అర్థం చేసుకుంటారు అని చెప్తాను నేను. అట్లా కనపరిస్తుంది నేను నాకు. అట్లా అప్పుడు కూడా ఆ రేతులు కూడా పండుకున్న నిద్ర పోయినాను, ఏడ్చుకొని పండుకోండేది నేను. మళ్ళీ ఇట్లా భయం, ఈ పాప వచ్చేంత వరకు నాకు భయం. ఏడ్చేయాలి ప్రభు, రాకట్లో ఉండాను, నేను ఎట్లా ఉండాలా, బుద్ధి లేని కన్నుకోవాలి కాక బుద్ధి కలిగిన కన్నుకోవాలి. నేను ప్రార్థనతో కొనసాగడానికి నాకు ఇంత మంచి గ్రూప్ ఇచ్చినావు, ఇంత మంచి బిడ్డలు ఇచ్చినావు ప్రభు, ఇంత ప్రార్థించే వాటిని ఇచ్చినావు ప్రభు, నేను కొనసాగడానికి నాకు సాయం చేయ ప్రభు అని ఏడ్చుకొని అట్లా పండుకున్నాను నేను. అట్లా కలాప నాకు అట్లా చూపించినాడు నేను. అటువంటిది నాకు తెలియదు కానీ దేవుడు
నాకు అంత అర్థం లేదు. నేను మీ అట్లా ఏం అర్థం చేయదు. నేను నాకు చాలా అమ్మేదాన్ని, నేను ఏమి తెలియదు నాకు. అట్లా దానికి దేవుడు అట్లా నాకు చూపించినాను. నేను నాకు అట్లా చిన్న వాక్యం దీవించబడింది ఒక ఆమె. యాకోబు పత్రిక వాక్యంలోకి వెళ్తే, యాకోబు పత్రిక 2వ అధ్యాయము 14వ వచనం నుంచి 25 వరకు చదువుకున్నాం. ఎవరి భాగం వాళ్ళు అర్థం చేసుకుంటూ చదవండి. నా సహోదరులారా, క్రియలు లేనప్పుడు ఎవడైనాను తనకు విశ్వాసం కలగని చెప్పిన ఎడల ఏమి ప్రయోజనము? అట్టి విశ్వాసం అతను రక్షింపగలగా? సహోదరుడైనను సహోదరి అయినను దిగంబరులై ఆనాటికి భోజనము లేక ఉన్నప్పుడు మీలో ఎవడైనాను శరీరంలో కావాల్సిన వాటిని ఇయ్యక సమాధానంగా వెళ్ళుడి, చలి కాచుకోండి, తృప్తి పొందుడని చెప్పిన ఎడల ఏమి ప్రయోజనము? అలాగే విశ్వాసము క్రియలు లేనిదైతే అది ఒంటిగా ఉండి వ్యక్తమైన జగను. అయితే ఒకడు మీకు విశ్వాసం ఉన్నది, నాకు క్రియలు ఉన్నవి, క్రియలు లేకుండా నీ విశ్వాసం నాకు కనబర్చును, నేను నా క్రియల చేత నా విశ్వాసమును నీకు కనపడుతుందని చెప్పిన. దేవుడు ఒక్కడే అని నీవు నమ్ముచున్నావు, అలాగే నమ్ముట మంచిదే. దయ్యములు కూడా నమ్మి వణుకుచున్నవి. వ్యర్థుడా, క్రియలు లేని విశ్వాసము నిష్ఫలమైందని కోరుచున్నావా? మన పితృడైన అబ్రహాము తన కుమారుడైన ఇస్సాకును బలిపీఠం మీద అర్పించినప్పుడు అతడు క్రియల వల్ల నీతిమంతులను తీర్పు పొందలేదా? విశ్వాసము అతని క్రియలతో కూడా కూడి కార్యసిద్ధి కలుగజేయనని క్రియల మూలముగా అతని విశ్వాసము పరిపూర్ణమైందని గ్రహించున్నావు కదా. కాబట్టి అబ్రహాము దేవుని నమ్మెను, అది అతనికి నీతిగా ఎంచబడును, లేఖనము నెరవేర్చబడును, మరియు దేవుని స్నేహితులని అతనికి పేరు కలిగాను. మనుషుడు విశ్వాస మూలంగా మాత్రం కాక క్రియల మూలముగా నీతిమంతులను ఎంచబడునని మీరు దీని వల్ల గ్రహించితిరి. అలాగే అటువలనే రాహాబు అని వేసి కూడా దూతలను చేర్చుకుని వేరొక మార్గమున వారిని వెలుపలికి పంపివేసినప్పుడు క్రియల మూలంగా నీతిమంతురాలని ఎంచబడిన కదా. ప్రాణం లేని శరీరం ఎలాగో మృతము, అలాగే క్రియలు లేని విశ్వాసము మృతము. మనం ఇక్కడ చదువుకున్న పారాగ్రాఫ్ లోంచి మనకు అర్థమైంది, అందరికీ అర్థమైందని అనుకుంటున్నాను. మరి మీరందరూ ఎంతో ఆత్మీయులు, బలవంతులు ఆత్మీయంగా. విశ్వాసాన్ని గురించి, మన విశ్వాసము క్రియలతో కూడా ఉండాలి. ఒకవేళ ఆ విశ్వాసం క్రియలు లేనిదైతే అది వ్యర్థమును మృతమైంది. వ్యర్థమైన దాన్ని దేనికి పని వాడరు, ఇంకా వ్యర్థమైంది అని పడేస్తారు. అలాగే మనం ప్రభువుని నమ్ముకుని విశ్వాసం ఎక్కడ జీవిస్తే వ్యర్థమైన జీవితాలుగానే ఉంటాయి. దాన్ని దేవుడు వాడుకోడు. విశ్వాసం కలిగి ఉన్నవారిని దేవుడు వాడుకునేవాడుగా ఉంటాడు. కాబట్టి ఇక్కడ మనం చూసినట్లయితే ఈ విశ్వాసాన్ని ఎలాగా మన పూర్వమందున్న భక్తులు కనబర్చేలా చూస్తున్నాం. ఇప్పుడు మొదటి 14వ వచనంలో మనం చదువుకున్న భాగం ప్రకారం, నా సహోదరులారా, క్రియలు లేనప్పుడు ఎవడైనా తనకు విశ్వాసం కలగని చెప్పిన యెడల ఏమి ప్రయోజనము? అట్టి విశ్వాసం అతను రక్షింపగలదా? సహోదరుడైనను సహోదరి అయినను దిగంబరులై ఆనాటికి భోజనం లేక ఉన్నప్పుడు మీలో ఎవడైనాను శరీరంలో కావాల్సిన వాటిని ఇయ్యక సమాధానంగా వెళ్ళుడి, చలి కాచుకోండి, తృప్తి పొందుడని చెప్పిన యెడల ఏమి ప్రయోజనము? కాబట్టి మన విశ్వాసము ఎలా ఉండాలో ఇక్కడ అర్థమవుతుంది. నేను విశ్వాసురాలని, నేను దేవుడిని నమ్ముకున్నానని చెప్పుకునే మనము మరి క్రియలు ఉండాలి విశ్వాసకు తగినట్లుగా. మరి విశ్వాస సైతం ఇప్పుడు పాట కూడా పాడారు కదా, నిత్య జీవం చేబూని సత్యవేదం చేపట్టని. మరి ఆత్మల రక్షణ కొరకు మరి ఎంతో మేము వ్యయమవుతామని కూడా ఉంటుంది ఆ పాటలో. చాలా మంచి పాట ఆ పాట. అలాగా మనం విశ్వాసం అనేది చెప్పుకునే మనము మన విశ్వాసం ఎలా ఉండాలంటే క్రియలతో ఉండాలంట. ఎవరైనా నాకు విశ్వాసం ఉంది, నాలో క్రియలు లేవని చెప్తే అది హితం అవుతుందా? అది వ్యర్థమవుతుంది కానీ హితం అవదు. వ్యర్థమైన విశ్వాసం ఎందుకు? మనం రక్షించలేంది, మన సాక్ష్యాన్ని నిలబెట్టలేంది, మనల్ని దేవుని దగ్గరికి చేర్చలేంది, మనల్ని గురించి దేవుని గురించిన సాక్ష్యం ఇవ్వలేని విశ్వాసము వ్యర్థమైపోతుంది. కాబట్టి మనం ఏం కలిగి ఉండాలంటే విశ్వాసులమైన మనము క్రియలతో కూడా విశ్వాసం కలిగి ఉండాలి. అక్కడే ఉన్నది కదా, ఎవరైనా ఒక సహోదరికైనాను దిగంబరులై ఆనాటికి భోజనం లేక ఉన్నప్పుడు మీలో ఎవడైనా శరీరానికి కావాల్సిన వాటిని ఇయ్యక సమాధానంగా వెళ్ళి చలి కాచుకోండి, తృప్తి పొందడం చెప్పినది ఏం ప్రయోజనం? ఇక్కడే అర్థమవుతుంది కదా. ఎవరైనా మన
మన తోటి వారు మన మందిరానికి వచ్చేటప్పుడు మన చుట్టుపక్కల ఉన్నారు, అది ఎవరైనా కానండి, మన విశ్వాసులైనా అవిశ్వాసులైనా, మరి దేవుడు మన ఎడల తన ఉపకారాన్ని ఎలా చూపించాడు? మరి అందరికీ యేసుక్రీస్తు అందరికీ ప్రభు, అలాగే యెహోవా అందరికీ ఉపకారాన్ని కూడా ఉంటుంది. కీర్తనల గ్రంథం అందరికీ యూదుడని లేదు, గ్రీస్తుడని లేదు, మరి హెల్లెలీయుడని లేదు, ఎవరు లేరు. రోమాపత్రిక 10వ అధ్యాయంలో ఉంటుంది. తనకు ప్రార్థన చేయాలి అందరికీ కృప చూపటానికి దేవుడు ఐశ్వర్యవంతుడై ఉన్నాడని. అలాగా విశ్వాసులమైన మనం, విశ్వాసులు అని చెప్పుకునే మనము, మన విశ్వాసం ఎలా ఉండాలంటే క్రియలతో కూడా ఉండాలి. ఎవరికైతే భోజనం లేక, మరి వస్త్రాలు లేక, ఏ కొదవతో వారు ఉన్నారో ఆ కొదవ తీర్చే సామర్థ్యం మనం కలిగి ఉన్నప్పుడు, మనం వారిని చూస్తున్నప్పుడు మన సామర్థ్యం కొద్ది, మనకు సామర్థ్యం అంటూ సొంతంగా ఏమీ లేదు. మన సామర్థ్యం అంతా ప్రభు ఇచ్చిందే. ఈనాడు మనం ఆయుష్తో ఉన్నామంటే, ఈ దినాన్ని మన ఆయుష్కాలం పొడిగించారంటే అది ప్రభువు దయతలచి అనుగ్రహించిన ఒక దినం అంతే. రేపు ఏమవుతుందో తెలియదు. అలాంటి సమయంలో, అలాంటి పరిస్థితుల్లో దేవుడు మనల్ని పోషిస్తున్నాడు. అన్నవస్త్రాలు ఇచ్చాడు, సౌకర్యాలు ఇచ్చాడు, సదుపాయాలు ఇచ్చాడు. ఎవరికి ఉన్నంతలో వాళ్ళని దేవుడు కాపాడుతూ వస్తున్నాడు. కానీ మనల్ని మనమే సంతోష పెట్టుకొనక, మనల్ని మనమే పోషించుకోనకుండా, విశ్వాసాన్ని బట్టేనైతే, మరి శరీర సంబంధమైన అక్కర్లను బట్టి అయితేనేమి, మనల్ని మనమే సంతోష పెట్టుకొనక, మనల్ని మనమే పోషించుకోనకుండా, దరిద్రులైన వారి వైపు, అవసరంలో ఉన్న వారి వైపు కూడా మనం చూసేవారం ఉండాలి. మనం క్రియల మూలంగా తీర్చబడాలి విశ్వాసంగా. ఎవరికైతే ఏం అక్కరుందో, ఆహారం కానివ్వండి, మరి వస్త్రాలు కానివ్వండి, మరి డబ్బులు కానివ్వండి, ఏదైనప్పటికీ కూడా మనం కలిగి ఉన్నంతలో మనము ఇచ్చేవారం కూడా. అలాగా క్రియల మూలంగా మనం విశ్వాసంగా తీర్చబడాలి. మరి కొంతమందికి చాలా మరి ఆహార పదార్థాలు ఉంటాయి, ఇష్టానుసారంగా వ్యర్థపరుస్తారు. దాని బదులు ఒక్కసారి ఆలోచించేసి, ఎంతమంది రోడ్డు పక్కన ఆకలితో అలమటిస్తున్నారు, అదంతా స్టోర్ చేసుకుని పట్టుకెళ్ళి ఏదో ఒక టైంలో ఎవరికైనా సరే అది పంపిస్తే వాళ్ళ ఆకలి తీర్చబడుతుంది. అక్కడ మరి దేవుడికి కూడా హితమవుతుంది. మనం తిన్నా తర్వాత కూడా మిగిలింది పడేస్తాం, కానీ మరి ఎవరికి పెట్టడానికి మనసు అప్పుడు అలా వేస్ట్ అయిపోతుంది. అలాగే వస్త్రాలు కూడా ఇంట్లో ఎన్నో కుప్పలు తెప్పలుగా పడి ఉంటాయి. అవి ఎవరికి అనుకుంటాను ఇవ్వలేము. నా పరిస్థితి కూడా అది. బట్టలు ఎన్నో ఉన్నాయి, బ్యాగులు అక్కడెక్కడో ఉన్నారంటే పూసలోళ్ళు, పట్టుకెళ్ళి ఇవ్వాలని అనుకున్నాను. అక్కడ వాళ్ళకి కూడా చెప్పాను, సమయం అవట్లేదు. కానీ అలా చెయ్యాలి. మన విశ్వాసం ఎలా ఉండాలంటే క్రియలతో ఉండాలి. క్రియలతో ఉన్నప్పుడే అది జీవంతో కూడిన విశ్వాసం అవుతుంది. ఒకవేళ క్రియలు లేకుండా మనంతటా మనం స్వార్థపూర్తిగా జీవిస్తే, మన ప్రాణాన్ని సురక్షితంగా కాపాడుకొని, మన శరీరాన్ని కప్పుకొని, మన ప్రాణాన్ని తృప్తిపరచుకుంటే అది క్రియలే విశ్వాసం అవుతుంది. అది విశ్వాసము అవ్వదు. అట్టి విశ్వాసము రక్షింపగలదా అని కూడా ప్రభువారు మనల్ని ప్రశ్నిస్తారు. రక్షింపలేని విశ్వాసం మనకెందుకు? మరి చెప్పుకోవడానికి తప్ప ఏమన్నా ఉన్నది ఉపయోగం? దేవుడిని నమ్ముకున్నామని విశ్వాసము లేని, క్రియలు లేని విశ్వాసంలో మనం జీవిస్తే అది మనల్ని రక్షించలేదంట. అలాంటి విశ్వాసం ఎందుకు చెప్పుకుని పేరు తప్ప ఏమీ ఉండదు అక్కడ. కానీ ఇక్కడ దేవుడు అంటున్నాడు, వీళ్ళు ఎవరైనా అవసరంలో ఉంటే వాళ్ళకి కావాల్సిన వాటిని ఇవ్వకుండా నువ్వు సమాధానంగా వెళ్ళు, చలి కాచుకో, తృప్తిగా ఉండి దేవుడిని నమ్ముకో, ప్రార్థన చేసుకో. ఆకలితో ఎవరైనా మన ఇంటికి చలితో మరి ఇంటి ముందు వచ్చి నిలబడితే వెళ్ళు, నువ్వు ప్రార్థన చేసుకో, దేవుడు సహాయం చేస్తాడని అక్కడ భౌతికంగా కావాల్సిన ఇవ్వకుండా మనం చేస్తే అది ఎంత మాత్రం హితమవుతుంది దేవుని దృష్టికి? అచ్చడి అన్నం మనం పెట్టగలం, ఒక పాత గుడ్డ మనం ఇవ్వగలం. ఆ స్థాయి మనకి ఇచ్చాడు దేవుడు. అప్పుడు మనం వాళ్ళ అవసరం తీర్చి, వాళ్ళ ఆకలి తీర్చి చెప్తే వాళ్ళు తప్పకుండా వినేవారుగా ఉంటారు. అలాగే మన విశ్వాసము ప్రభువారు మనకు అది ఎలాంటి అవసరమైన, ఇప్పుడు నేను ఇక్కడ మనకు దేవుడు అన్నం గురించి, వస్త్రం గురించి, చలి గురించి చెప్పారు. కాబట్టి ఇంకా ఆత్మీయమైన అక్కర్లో ఉన్నవారు చాలా మంది ఉన్నారు. నిజంగా సమస్యలో ఉండి ఆ సమస్య నుంచి విడుదల పొందలేని వాళ్ళు ఉన్నారు. అలాంటి వారి కొరకు ఈ ఆల్మైటీ గ్రూప్ ప్రభుత్వం రాష్ట్రాలకు దర్శనమిచ్చి ఏర్పరిచారు. ఈ ఆల్మైటీలో ఇలాంటి అవసరాలు ఎవరున్నారు అని ఆ కన్నులు మనం కలిగి, ఆ హృదయాన్ని మనం కలిగి, నిజంగా అక్కర్లో ఉండి, నిస్సహాయంగా ఉండి, దేవుని సహాయం పొందుకోలేని స్థితిలో ఉన్నవారిని మనం చేర్చేవారంగా ఉండాలి. అలాంటప్పుడు వాళ్ళు ఎంతో దేవుని దగ్గరికి వచ్చి ఆదరణ పొందుతారు. ఇప్పుడే కదా కొండమ్మక్క కూడా సాక్ష్యం చెప్పారు.
నేను జనవరిలో ఈ గ్రూప్లో జాయిన్ అయ్యాను. అవ్వకముందు చాలా భయంతో ఏడుస్తూ ఉండేదాన్ని. అయితే ఈ గ్రూప్లోకి వచ్చిన తర్వాత ఈ ప్రేమ, ఈ సాక్ష్యం నన్ను ఎంత బలపరిచింది, అలాగే దైవికమైన దర్శనం కూడా పొందుకున్నానని చెప్పింది. కాబట్టి మన విశ్వాసం ఎలా ఉండాలంటే క్రియలతో మూలంగా ఉండాలి. అటువంటి విశ్వాసం జీవం గలగా ఉంటుంది. ఒకవేళ క్రియలు లేకుండా నేను యేసుప్రభువుని నమ్ముకున్నాను, మీరు కూడా నమ్ముకోండి అని ఆకలితో ఉన్న వాళ్ళకి, చలితో ఉన్న వాళ్ళకి చెప్పుకుంటూ వెళ్ళిపోతే అది జీవము గల విశ్వాసము కానే కాదు. తర్వాత వచ్చేసి ఇంకా 10వ వచనంలో 19వ వచనంలో అంటున్నారు చూడండి, దేవుడు ఒక్కడే అని నీవు నమ్ముచున్నావు, అలాగ నమ్ముతూ మంచిదే, దయ్యములు నమ్మి వణుకుచున్నవి. వ్యర్థుడా, క్రియలు లేని విశ్వాసం నిష్ఫలమైందని తెలుసుకొని కోరుచున్నావా? అది దేవుడు ఒక్కడేనే. అవును, మా దేవుడు యేసుప్రభువండి, మేము ఎవరికి పూజలు చేయమండి, మా దేవుడు నిజమైన దేవుడని అని చెప్తాం, అంతవరకు ఓకే. అయితే ఆ ఒక్కడే దేవుడైన గుణగణాలు, ఆ దేవునికున్న జాలి, ఆ దేవునికున్న దయ, ఆ దేవునికున్న ప్రేమ నీలో నాలో ఉంటే అది క్రియలు కలిగిన విశ్వాసం అవుతుంది. అలాంటి లక్షణాలు మనం అలవర్చుకోకుండా ఆ దేవుణ్ణి నేను ప్రార్థన చేస్తున్నానని చెప్తే ఏమంటున్నాడు ఇక్కడ? దయ్యాల విశ్వాసంతో పోలుస్తున్నాడు. నువ్వే కాదు నమ్మేది, దయ్యాలు కూడా నమ్మి ఏం చేస్తున్నాయి? వణుకుతున్నాయి. వణుకునే కదా అక్కడ ఆ యొక్క గెరాసీనుల దేశంలో కేనా అనే పట్టిన వాడిని, మరి యేసుప్రభువా ఎందుకు వచ్చి నువ్వు మా జోలికి రావద్దు, దయచేసి మమ్మల్ని చంపొద్దు, మేము ఆ పందుల గుంపులోకి వెళ్ళిపోతామని వేడుకుంటాయి. దయ్యాలు కూడా దేవుని గుర్తిస్తున్నాయి, వణుకుతున్నాయి. మనం కూడా మన క్రియలు లేకుండా నేను యేసుప్రభువుని నమ్ముకున్నాను అని చెప్తే ఎవరి కోసము, ఎవరక్కర మన ప్రార్థన ద్వారా తీర్చబడకుండా, మన సహాయం ద్వారా తీర్చబడకుండా ఉంటే అది దయ్యముల విశ్వాసంతో దేవుడు పోషిస్తున్నాడు. కాబట్టి మనం జాగ్రత్త పడవలసిన వారంగా ఉన్నాం. ఎంతో అవసరం ఉంది ఆత్మీయమైన క్రియ. నాడు ఎంతోమంది అలవాటిస్తున్నారు. రాత్రి బీలా సిస్టర్ చెప్పారు, ఒక సిస్టర్ తన భర్త పక్కదారి పట్టడం వల్ల ఎంతో సిస్టర్ అంట కలవరంలో ఉందంట. నిజంగా ఎంత బాధ వేసింది ఆ మాట వినగానే. ఆయన కోసం మీరు ప్రార్థన చేయండి. నిజంగా మనం చేయవలసింది అదే. ప్రార్థన ద్వారా అతను కట్లు రెప్పబడాలి, ఆమె కుటుంబం కట్టబడాలి. అలాగా ఇలాంటి అక్కర్లు ఉన్నారు, ఎంతమంది ఉన్నారు. అటువంటి వాళ్ళ కోసం మనం భౌతికపరమైన అక్కర్ల కంటే మానసికంగా నలిగిపోయేవారు కోకొల్లలుగా ఉన్నారు. అంత మాత్రమే కాదు, దేవుణ్ణి ఎరగక విగ్రహారాధనలో మగ్గిపోతున్నారు, మూర్ఖంగా జీవించేవారు. మన విశ్వాసుల గృహాల్లో యవనస్తులైన బిడ్డలు మాట వెనుక పక్కదారులు పట్టి తల్లిదండ్రులకు అవమానం తెచ్చేవారు ఎంతమంది ఉన్నారు ఈనాడు. ఇటువంటి వారి అక్కర్ల కొరకు మనము కన్నీటితో ప్రార్థించే పరంగా ఉండాలి. మరి అలాగే భౌతికంగా వారికి ఉన్న నీటిని, అవసరాన్ని తీర్చే శక్తి కనుక మనం ఉంటే అది కూడా మనం తీర్చినట్లయితే మనకి దేవుడు ఎంతో మన విశ్వాసాన్ని ఘనపరిచేవాడుగా ఉంటాడు. మన విశ్వాసం ఘనమైనదిగా ఉండాలి. మన విశ్వాసం జీవం కలిగిగా ఉండాలి, మృతమైనదిగా ఉండకూడదు. దయ్యముల వంటి విశ్వాసం కలిగి ఉండకూడదు. దానికి మాదిరి ఆ కింద ఇచ్చారు ప్రభువారు. ఎవరిని? అబ్రహాంని ఇచ్చారు. అబ్రహాము మరి ఇస్సాకుని అర్పించమన్నప్పుడు ఏమని పిలిచాడు? అబ్రామా అనగానే చిత్తం ప్రభు అంటారు అబ్రహాం గారు. ఎప్పుడు పిలుస్తాడా నన్ను దేవుడు అని ఎదురు చూస్తూ ఉంటాడు ఆ నీతిమంతుడైన అబ్రహాం. అయితే పిలవగానే ఏమన్నాడు తెలుసా? నీవు ప్రేమించి ఇస్సాకు అనగా నీకు ఒక్కడైనా నీకు వాడిని నువ్వు వెళ్ళి మోరియా పర్వతం మీద నాకు దహనం కూడా అర్పించమన్నాడు. చిత్తము ప్రభు. ఎంత విశ్వాసమే! వాగ్దానం చేసి ఇచ్చాడు, కనిపెట్టాడు. మరి ఒక్కడే కొడుకు, వాగ్దాన పుత్రుడు అన్నాడు. ఇతని వల్ల ఇస్రాయేలు చేస్తాను, ఆకాశ నక్షత్రాలని సంతానం చేస్తాను వాగ్దానం చేస్తాడే. ఇచ్చిన ఒక్క బిడ్డనే తిరిగి ఏమంటున్నాడు? నువ్వు నాకు ఇచ్చే దహన బలిగా అన్నప్పుడు వెంటనే చిత్తం ప్రభు అన్నాడు. తన హృదయంలో నుంచి అబ్రహాం కుమారుడు ఇస్సాకు మీద ఉన్న ప్రేమను, వాత్సల్యాన్ని వెంటనే చెరిపేసుకున్నాడు. అది సాధ్యమా? ఈ మాత్రం వెనక్కి తీయలేదు. మాట ఇచ్చి ముందుకే వెళ్ళాడు, కానీ ఒక్క ఆలోచన కూడా తను వెనక్కి లాగనేవలేదు. లోబడ్డాడు, వెళ్ళాడు. మేము మరలా వస్తాము, మీరు ఇక్కడ ఉండండి ముఖ్యం అని విశ్వాసంతో చెప్పాడు. ఇచ్చిన దేవుడు తీసేసుకుంటే నా కుమారుడు ఇవ్వకపోతాడు, ఆయనే ఇస్తాడు. ఆయన ఇమ్మంటున్నాడు, ఆయనకి ఇచ్చేస్తున్నాను, మళ్ళీ ఆయనే నాకు ఇస్తాడు అనే విశ్వాసం అబ్రహాంలో మొలకెత్తింది. వెంటనే తన కుమారుని తీసుకెళ్ళాడు. అంటే కట్టెలు పేర్చాడు, కుమారుని పెట్టాడు, కత్తి ఎత్తాడు. ఇచ్చినట్టే కదా. ఇంకా ఎత్తిన కత్తి మెడ మీద పడ్డా ఎంత టైం పడుద్దండి? పట్టదు కదా, ఇచ్చేసినట్టే. కానీ దేవుడు కవర్ పడిపోయారు దేవదూతలు. అబ్రామా అబ్రామా అని వెంటనే 2 సార్లు అంటారు ఆ మాటలో. ఎక్కడ? 22 ఆదికాండంలో. కలవరం వచ్చేసిందంట పరలోకంలో దేవదూతలకు కూడా. వెంటనే ఆపేసి, నీవు నాకు భయపడుతున్నావు, ఇందువల్ల నేను తెలుసుకున్నాను, కాబట్టి భూమి మీద సమస్త జనముల వంశంలో ఈ సంతతి దేవుడు.
కాబట్టి అబ్రహాము ఏ విశ్వాసం ఏది అడిగినా ఇచ్చారు. ముందు ఏం చెప్పి అబ్రహాము తెలిసేంటి, నువ్వు నీ ఇంట్లోంచి బయటకు వచ్చాను, ఏంటి ఇంట్లోంచి వచ్చేమని ఇంతమంది ఇల్లు ఉంది, నాకు నా తండ్రి ఉన్నాడు, ఇంతమంది పరివారం ఉన్నారు, ఇదంతా విడిచిపెట్టి వచ్చేయమంటున్నాడేంటి అని మాత్రం ఒక మాట అడగలేదు. తాను ఎక్కడికి వెళ్ళాలో తెలియక పాదం పెట్టినంత స్థలం లేకపోయినప్పటికీ దేవుడి మాటను నమ్మాడు, బయటకు వచ్చేసాడు. వచ్చి అలా పిలిచిన అలా లోబడి వచ్చిన అబ్రహాముకి ఎన్నో అద్భుతాలు చేశాడు దేవుడు. మరి ఆశీర్వదించాడు, ధనవంతుడిగా చేశాడు, భార్యనిచ్చాడు, కుమారుని ఇచ్చేయమంటున్నాడు, ఇచ్చేసాడు అంతే. ఏమైనా పొందుకున్నాడు అబ్రహాము? ఎలా ఇచ్చాడు ఆ కుమారుని అంటే, నాకు కుమారుని ఇచ్చిన వాడు దేవుడే, ఏమంటున్నాడు మళ్ళీ ఆయన ఇస్తాడు, ఆయన ఇష్టం, ఇది ఆయనకి అని చెప్పేసి పరిపూర్ణంగా దేవుని నమ్మి పరిపూర్ణమైన విశ్వాసంతో ఆ కుమారుని దేవునికి అర్పిస్తాడు. అక్కడే ఉంటుంది చూడండి 23వ వచనంలో, కాబట్టి అబ్రహాము దేవుని నమ్మెను, అది అతనికి నీతిగా ఎంచబడిన లేఖనం నెరవేర్చబడి, మరియు దేవుని స్నేహితుడని అతను పేరు కలిగి. అబ్రహాము ఆ కార్యం చేయడం ద్వారా దేవుని ఎంతగా నమ్మాడో మనకు అర్థం. మనకి ఇంకా మన శక్తి మన జ్ఞానం సరిపోదు. అసలు ఎలా ఇవ్వగలం కుమారుడిని? వాగ్దానం చేసేసిన ఒక్కడైన కుమారుడిని పైగా ఎలా ఏమన్నాడు, దహన బలిగా ముక్కలుగా కోసి అగ్నితో అందించమన్నాడు. అది ఏ తండ్రికి సాధ్యమవుతుంది? ఇప్పుడు ఇంకొకరి ద్వారా ఇవ్వడమా? ఆయనే ఇవ్వాలి ఆ దహన బలి. ఎవరికి సాధ్యము? ఎంత శ్వాస? అబ్రహాము దేవుడు కాదు కదా, మనిషి కదా. ఎలాగ సాధ్యమైందంటే అబ్రహాము దేవుణ్ణి అంతగా నమ్మాడు, అబ్రహాము దేవునితో నడిచాడు, అబ్రహాము దేవునికి లోబడ్డాడు. అబ్రహాము హృదయంలో ఉన్నది దేవుని హృదయంలో ఒక్కటిగా ఎంచబడింది. కాబట్టి అబ్రహాము దేవుడు ఏది అడిగినా, చివరికి ప్రాణం అడిగినా కానీ ఇచ్చివేయడానికి సిద్ధంగా ఉన్నాడు. ఎలాగ ఇవ్వగలిగాడంటే అబ్రహాము దేవుని నమ్మెను, అది అతనికి నీతిగా ఎంచబడింది. దేవుని నమ్మడమే. ప్రతి పరిస్థితుల్లోనూ మనం దేవుని నమ్మాలి, అది మనకు నీతిగా ఎంచబడుతుంది, అది విశ్వాసంగా ఎంచబడుతుంది. ఎలాంటి పరిస్థితి అయినా, మరి చీకట్లో మనం ఉన్నప్పటికీ, అవును నేను చీకట్లో ఉన్నాను అయినా నా దేవుడు నన్ను విడిచిపెట్టడు అనే గొప్ప విశ్వాసం మనం కలిగి ఉండాలి. అదే అంటాడు కదా మీకా భక్తుడు, నా శత్రువు నా పైన అత్యంతకు, నేను కింద పడినా తిరిగి లేస్తాను, నేను అంధకారం ఉన్నా తిరిగి వెలుగును చూస్తాను. అది ఆ విశ్వాసం మనకు ఉండాలి. మరి మన పరిస్థితులు మించిపోతున్నాయా, మనకు సహాయం రావట్లేదా, అయినా ఓరిమి కలిగి ఉండు, నమ్మదగిన వాడు దేవుడు విడిచిపెట్టడు. అది ఇందులో నేర్చుకోవాల్సింది అబ్రహాముని బట్టి. ఇంకొకటి, మన విశ్వాసం క్రియలు కలిగి ఉండాలి. మృతమైనదిగా వ్యర్థంగా ఉండకూడదు, క్రియలు లేనిదిగా ఉండకూడదు, దయ్యాల విశ్వాసంగా ఉండకూడదు, ఎవరికి ఉపయోగపడని వారిగా ఉండకూడదు. మన ప్రార్థన అనేకులను బలపరచాలి, మన విశ్వాసం అనేకులను బలపరచాలి, మన క్రియలు అనేకులు అక్కర్లు తీర్చాలి. అలాగే నాడు నేను ఉండాలని ఈ గ్రూప్లోకి చేర్చారు. తన దాసలు కొంత త్యాగం, ప్రార్థనా జీవితం, పరిశుద్ధమైన జీవితం ద్వారా ఈ గ్రూప్ కట్టబడింది, సామాన్యంగా ఏర్పడలేదు. కాబట్టి ఈ గ్రూప్లోకి వచ్చిన వారందరం కూడా పోషించబడుతున్నాము, ఆదరించబడుతున్నాము, ప్రేమించబడుతున్నాము, అక్కలు కూడా తీర్చబడుతుంది. ఎందుకంటే ఆయన అక్కడ సమీపమైంది. మళ్ళాంటి వారు అక్కడ తప్పిపోతాము అని చెప్పాము. ప్రభు తన కృప ద్వారా బలహీనమైన మనల్ని, అవసరాల్లో ఉన్న మనల్ని ఇక్కడికి చేర్చారు. ఇదంతా కూడా మనం ఎలాగ కాపాడుకోవాలంటే మనం కూడా ఈ విశ్వాసం ద్వారా ఈ గ్రూప్లో ఉన్న వారందరి కొరకు మన విశ్వాసం ఎలాగ బయలుపరిచి మన వారి అవసరాలు ఆత్మీయంగా భౌతికంగా చేతనైనంత మట్టుగా తీర్చే వారంగా, ప్రభువుని చూపించే వారంగా అబ్రహాము వలె దేవుని నమ్మాలి. ప్రతి పరిస్థితుల్లో దేవుడు ఎక్కడికి రమ్మంటే అక్కడికి వెళ్ళాలి, ఏదమ్మంటే అది ఇవ్వాలి. అది మాత్రం ఒక్కడైన కుమారుడు నీవు ప్రేమించే సాకి అని దేవుడు అంత నొక్కి వచ్చి చెప్పాడు. అలాంటిది ఒకవేళ ఇదేనో నిన్న నీ విశ్వాసంలో లోపంగా ఉన్నది ఏం చూపిస్తున్నాడో, దేవుడు ఏమేమంటున్నాడో, నువ్వు ప్రేమించేది దేన్నని అడుగుతున్నాడేమో, నువ్వు ప్రేమించేది నీకు ఇష్టమైనది ఏదైనా తీసేయమని అడుగుతున్నాడేమో. ఒకసారి మనము గమనించుకోలేదు. అది దేవునికి కావాలేమో, ఇది దేవునికి కావాలేమో, ఇచ్చేసి విశ్వాసాన్ని గనపరచు. అబ్రహాము వలె దేవుడు ఎలాగా దేవుడిని నమ్మడం ద్వారా నీతిగా ఎంచబడ్డాడు. అంతేకాదు దేవునికి స్నేహితుడు అయిపోయాడు. అంటే మనం స్నేహితులకు మనకు తెలుసు కదా, స్నేహితులు మనం ఎంతగా ప్రేమిస్తాం. నిజంగా మన అవసరం కన్నా వాళ్ళ అవసరం ముందు చూస్తాం. వాళ్ళు ఏది అడిగినా మనకు చేతనైనంత ఇస్తాం. మనకి ఇష్టమైన ముందు వాళ్ళకి ఎక్కువ పెట్టి వాళ్ళే తినాలని చూస్తాం. ఇటువంటిది స్నేహబంధం. అలాగే దేవునికి అబ్రహాముకున్న స్నేహబంధం కూడా అదే. మనం కూడా ఏం చేయాలి, ఆయన సన్నిధిని ఎక్కువ ప్రేమించాలి, ఆయన సన్నిధిలో ఆయన ఆరాధించాలి, ఆయన కనపరచాలి, మన ద్వారా ఆయన సువార్త ప్రకటించబడాలి. అదే ఆయన ఉద్దేశం. అందుకొరకే దేవుడు మనం బ్రతికించి దినాన్ని సజీవంగా ఉంచాడు.
అలాగే ఇంకొకరిని కూడా చూపించారు ఇక్కడ ప్రభువారు, రాహాబు అనే వేశ్య. ఆమె వేశ్య, మరి ఎంత భయంకరమైన స్థితి వేశ్య జీవితం అయినప్పటికీ ఏం చేస్తుంది, విశ్వాసం ద్వారా ఆ వేగుల వారిని చేర్చుకుని వాళ్ళకి అప్పగించకుండా కాపాడింది. ఆమె విశ్వాసం ఎంత ఘనమైంది. ఆమె తప్పులో ఉన్నప్పటికీ నిజంగా దేవుడు ఉన్నాడు, ఇశ్రాయేలు దేవుడు గొప్ప దేవుడు అంట, సముద్రాన్ని పాయలుగా చేసాడంట, 10 తెగుళ్ళు ఐగుప్తులో కలిగించాడంట. ఆమె విని నమ్మి దేవుని అంత విశ్వాసం, ఇంత గొప్ప దేవుడు కదా ఇశ్రాయేలీయుల దేవుడు, కాబట్టి ఆ దేవుని బిడ్డలు ఈ దేశానికి వచ్చారు వేగు చూడడానికి. ఈ దేశం నిశ్చయంగా వారికి ఇస్తాడు. అది ఇచ్చినప్పుడు వాళ్ళతో పాటు నశించిపోకుండా నా కుటుంబం కాపాడబడాలంటే నేను వీళ్ళకి సహాయం చేస్తున్నాను అనుకుంది. మరి రాహాబు అని వేసి ఆ దూతల్లో వేగుల వారిని కాపాడింది. ఒక్కటే అడిగింది, ఈ దేశం మీకు ఇస్తాడని నాకు తెలుసు, ఎందుకంటే మీ దేవుడని యెహోవా ఈ మధ్య కార్యాలు చేసాడు. అవి విన్నప్పుడు నా గుండెలు కరిగిపోయినవి. కాబట్టి ఏం చేస్తారంటే నాకు నా ఇంటి వారందరినీ మీరు ఈ దేశాన్ని పట్టుకున్నప్పుడు కాపాడండి, మమ్మల్ని ఎవరిని నశింపచేద్దని వేసుకుని శ్వాసం ద్వారా రాహాబు వేసా ఎంత గొప్ప కార్యం మరి ఆమె చేయగలిగింది. ఒకవేళ ఈ దేశం పట్టుకోవడానికి టైం ఎక్కువైనా లేకపోతే ఏదైనా ఈలోగా రాజు తెలిస్తే వెంటనే ఆమెను చంపేస్తాడు. కానీ అలాగా కానివ్వకుండా ఆమె కలిగిన విశ్వాసాన్ని దేవుడు ఘనపరిచాడు, భద్రపరిచాడు. మరి ఎరుకొని కూల్చినప్పుడు ఆమెను ఆమె ఇంటి వారిని కూడా భద్రపరిచినవారుగా, వాళ్ళు ఆమెకి ఏ హాని చేయకుండా కాపాడినవారుగా. ఆమె విశ్వాసం ఆమె వారిని రక్షించుకుంది. ఆ విశ్వాసం ద్వారా తన ఇంటి వారందరినీ కాపాడుకోగలిగింది. కాబట్టి మన విశ్వాసం ద్వారా, మన క్రియల ద్వారా మన ఇంటి వారిని కాపాడుకోవాలి, మనకున్న వారిని కాపాడుకోవాలి, మన దేశాన్ని రక్షించుకోవాలి, మన ప్రజలను కాపాడుకునే వారంగా ఉండాలి. కాబట్టి మనం ఏం చేయాలంటే మన విశ్వాస విషయంలో దేవుడు క్రియలు కలిగిందిగా ఉండాలని అడుగుతున్నారు. ఉన్నదానికి ఆ విశ్వాసం, ఈ విశ్వాసం దెయ్యాల విశ్వాసంగా ఉందా, వ్యర్థమైన విశ్వాసంగా ఉందా? వ్యర్థమైతే ఏం చేస్తాం, పడేస్తాం. ఏ వస్తువునైనా ఇది వ్యర్థమైపోయింది, వేస్ట్ అయిపోయింది, వేస్ట్ అంటే ఏం చేసి పడేస్తాం, పెద్ద మీద పెట్టేస్తాం. కానీ మన విశ్వాసంలో ఉండకూడదు. మన విశ్వాసం కృపాసహితంగా ఉండాలి, మన విశ్వాసం ప్రేమ కలిగి ఉండాలి, మన విశ్వాసం త్యాగం కలిగి ఉండాలి, మన విశ్వాసం ద్వారా ఇంకొకరు బ్రతకాలి, ఇంకొకరు నిలబడాలి. నా దుఃఖం ఆగట్లేదు. ఈనాడు నేను ఇక్కడ ఉండి మీ మధ్య ఉన్నానంటే సవ్యంగా ఈ గ్రూప్ లో నేను చేర్చబడ్డ ద్వారా తన దాసరాలు ఎన్నో విషయాలను ఆదరించి నిలబెట్టడం ద్వారా అడుగైన శ్రమలతో కొట్టుమిట్లాడుచున్న జీవితాన్ని ప్రభు తన దాసరాల ద్వారా నా ఆత్మీయమైన అక్కడ తీసుకొచ్చి నేను ఏ శ్రమలో ఉన్నా తను సహాయపడగల స్థితి నా దాసరాలకు ఇచ్చాడు. అలాగా మిమ్మల్ని కూడా చేర్చాడు. కాబట్టి తన ఆశ ఏంటంటే ఈ గ్రూప్ ఇంకా బలపడాలి, ఈ ఛానల్ ద్వారా వాక్యం ఇంకా అక్కర్లో ఉన్నవారు, మనలాగా అవసరాల్లో మీడియాలో ఉన్నవారు ఇందులో చేర్చాలని. అలాగా మనం కూడా సహకరించి క్రియల ద్వారా మనం మన విశ్వాసాన్ని కాపాడుకుంటూ ఈ ఛానల్ విషయంలో, ఈ ఆల్మైటీ విషయంలో అందుకు కూడా మరి అవసరాలు తీర్చబడలేదు. ప్రభు కొరకు మనం ఉపయోగపడలేదు. కొంచెమైనా దినంలో ప్రభు కొరకు మనం ఉపయోగపడాలి. మనం మన అక్కడే తీర్చుకోకూడదు, ప్రభు అక్కడ తీర్చేవాళ్ళని ఉండాలి. ప్రభు కూడా ఆయన అక్కడ ఏమీ తీర్చుకోలేదు, మన కొరకు సమర్పించుకున్నాడు. క్రీస్తు మనల్ని ప్రేమించి పరిమళ వాసన ఉండడానికి ఆయన మన కోసం అర్పించుకున్నాడు. మనలో ఉందా క్రీస్తు పరిమళం? ఎవరి అవసరాన్ని ఆయన ఈనాడు తీరుస్తున్నామా? భౌతికంగా కానీ ఆత్మీయంగా కానీ ఆ భారం ఉందా? ఆ బాధ్యత ఉందా? గమనించుకోవాల్సిన వారంగా ఉన్నాము. దేవుడు అడుగుతున్నాడు. ఇక్కడ ఇంకొక మాట ఉంది చూడండి, 13వ వచనం, 2వ అధ్యాయం యాకోబు 13వ వచనం ఏముంది? కనికరము చూపని వాడు కనికరము లేని తీర్పు పొందును, కనికరము తీర్పుని మించి అతిశయపడును. కాబట్టి కనికరం కలిగి ఉండాలి. మనం కనికరం ద్వారానే మనం రక్షించబడ్డాం. తీర్పు పత్రికలో రిఫరెన్స్ చూపించట్లేదు. తన విశేష కనికరం ద్వారా, పునర్జన్మ సంబంధమైన స్నానం ద్వారా, పరిశుద్ధాత్మ నూతన స్వభావం కలిగించడం ద్వారా దేవుడు మనల్ని రక్షించాడు. అంతేగాని మన క్రియలు, మన భక్తి, మన ఆస్తి, మన అందాన్ని బట్టి మనల్ని రక్షించలేదు. ఆ దేవుని కనికరం ద్వారా పాపంలో, దుర్నీతిలో బంధించబడిన మనం విడిపించబడ్డాం. మన పాపం మీద మనకు అసహ్యం కలిగిందా దేవుడు మనల్ని దర్శించబట్టి. ఇక ఎంతమంది కనికరం లేకుండా కొట్టుకొని పోతున్నారు. వాళ్ళు కనికరించి మనం కనికరం పొందుకుని ఈ కనికరాన్ని వాళ్ళు కూడా సమకూర్చుకోవాలి. మనం కనికరం కలిగి జీవించాలి. ఎదుటి వారి ఏడల, విశ్వాసం ఏడల, ఎవరైనా మనల్ని ఏమైనా అన్నా కానీ, ఎవరైనా మనల్ని ఏదైనా హింసిస్తున్నా, బాధిస్తున్నా, ప్రార్థన ఒక్కటే చేయాలి. కానీ క్రియల ద్వారా మనం ఏమి చేయకూడదు. అలాంటి వారి విషయం దేవునికి ప్రార్థన చేయాలి.
తర్వాత ఇక్కడ వచ్చేసి కనికరము తీర్పుని మించాలి. తీర్పు ఏం చేస్తుంది? శిక్ష ఉంటుంది. అదే కనికరం అయితే అతిశయం ఉంటుంది. కనికరానికి నేనేం చేయను కదా, నేను చేర్చుకున్నాను కదా అని కనికరమే అతిశయపడద్దంట. కాబట్టి మనల్ని బాగా ప్రేమించి చేర్చుకున్నాం, అది కనికరం. కాబట్టి ఎవరు కూడా మనకు శత్రువులుగా ఉండకూడదు. ప్రతి వారిని మనం ప్రేమించేవాళ్ళు, హృదయపూర్వకంగా ప్రేమించాలి, హృదయపూర్వకంగా కృతజ్ఞతలు చెప్పాలి, హృదయపూర్వకంగా చేర్చుకోవాలి. అప్పుడే దేవుడు మనకు సహాయం చేయవాడుగా ఉంటాడు. అలాగే ప్రభు ఇచ్చిన భారాన్ని బట్టి ఈ మాటలు పంచుకున్నాను. మన విశ్వాసం అర్థమైనవి ఉండకూడదు. దయాల విశ్వాసం పోలేదు. మన విశ్వాసం మన పితరుడైన అబ్రహాము గారి విశ్వాసం వల్లే, రాహాబు విశ్వాసం వల్లే మన విశ్వాసంలో ముందంజ చేసి మనం కాపాడుకొని మనకు కలిగిన వారిని రక్షించుకునే వారిని ఉండాలి. దేవునికి ఇష్టమైంది, ప్రియమైంది ఏది అడుగుతున్నాడు ఈనాడు మనల్ని, అది దేవుడికి ఇచ్చివేసే వారిని ఉండాలి. మనకంటూ మనం కూర్చుకోకూడదు, మనకంటూ మనం పోషించుకోకూడదు. ఇతరుల అవసరాలు కూడా చూసి తీర్చేవారిని ఉండాలి. ఇదే ప్రభు మార్గం. దీన్ని నేర్పించడానికి ప్రభు మనకు సహాయం చేయను గాక. ఆమేన్.